సూర్యుని చూడు, అతి చిన్నది, అతి తేలికైంది. ఈ ప్రపంచంలో ఉండి ఎటువంటి వాళ్ళనైనా సరే ఇది తేలిగ్గా లొంగతిస్తుంది. నీ జీవితంలో ఇన్ని జరిగినా నేను జ్ఞాపకం రాలేదా? జ్ఞాపకం ఉంది, అనుక్షణం జ్ఞాపకం వచ్చేది, కానీ నువ్వు కాదు. ఆనాడు నువ్వు నాతో చెప్పిన ప్రతి మాట జ్ఞాపకం వచ్చేది. చందని, నేను నీకు చెప్పినంత నిజం కాదు చందని, కావాలని అలా అన్నాను. చూడు, నీకు దెబ్బ తగలడం వల్ల నువ్వు అలా మాట్లాడుతున్నావు. చచ్చా, అది దెబ్బ కాదు, పాట. మూడో క్లాసే మూడు సార్లు డింకి కొట్టిన నన్ను ఒకేసారి ఐఏఎస్ ఎగ్జామ్ లో కూర్చోపెట్టాడు ఆ దేవుడు. నేను ఫెయిల్ కాలేదు, పాస్ అయ్యాను. పాస్ అయ్యాను అనుకుని నువ్వు ఫెయిల్ అయ్యో చందని? అవును చందని, నా మాట విను. చూడు, బండ బారిన నా గుండెకి ప్రేమే జీవిత సర్వస్వం అని తెలియజేసిన దేవత వినుపు నీ జీవితం పాడు చేసుకుంటావా? సూర్య, దయచేసి నన్ను వదిలిపెట్టు, జరిగినంతా మర్చిపు. నా హృదయంలో ప్రేమ అనుబంధాలకి చోటు లేదు, అర్థమైందా? నా ప్లీజ్ గో. చందని, నిన్ను వదిలి నేను వెళ్ళను, వెళ్ళలేను కూడా. చిట్, అనవసరంగా చెప్పింది చెప్పి టైం వేస్ట్ చేయకు. నువ్వు అన్నది నిజం, వెళ్ళి ఆలోచించుకో. చందని, నా హృదయంలో నీ పట్ల ప్రేమకి తప్ప వేరే దేనికి చోటు లేదు చందని. చూడు, వృధాగా నీ జీవితాన్ని పాడు చేసుకోవద్దు. వీటిని వదిలిపెట్టి నాతో వచ్చి మన ఇద్దరం సుఖంగా ఉందా చందని? ప్లీజ్ గెట్ అవుట్ ఆఫ్ మై హౌస్ రైట్ నౌ, గెట్ అవుట్. నో, ఐ కాంట్ గో. చందని, ఐ లవ్ యూ, నా మాట నమ్ము. నేనెంతో మారిపోయాను చందని, ఐ లవ్ యూ చందని, ఐ లవ్ యూ చందని, నా మాట నమ్ము చందని, ఐ లవ్ యూ చందని, ఐ రియలి లవ్ యూ చందని. నేను నిన్ను టెస్ట్ చేసినట్టు నువ్వు నా ప్రేమ టెస్ట్ చేసినావు చందని. నేను నిన్ను ప్రేమించట్లేదు అనుకుంటున్నావా? ఇట్స్ అ ఛాలెంజ్. నా ప్రేమ ఏమిటి నీకు తెలియజేస్తాను. మేడం, ఆ రోజు నుంచి ఈ రోజు వరకు ఆవిడ ప్రేమ పిచ్చలో పడి ఆవిడింటి ముందే పడికాపులు కాస్తూ తాగుబోతే జీవితాన్ని పాడు చేస్తున్నారు మేడం. ఏ అనే పిచ్చని ఆపేశారు. ఆవిడ పెద్ద పెద్ద ప్రొడ్యూసర్ని వల్ల వేసుకోవడానికి అడ్డమైన దారిలో వెళుతుంటే ఆవిడ ప్రేమని గెలవటం కోసం ఈయన తాగి తాగి పిచ్చివారైపోయారు మేడం. నా చాందిని తొక్కుతాడా? స్టాప్ ఇట్. రండి చూద్దాం. నాకు తెలియదా ఈ హోల్ ఉందా మణి? ఇందులో డబ్బు ఎత్తుకెళ్ళాడంటే తాగేసి చాందిని కాడికి వెళ్ళి ఉంటాడు. మేడం, టైర్ పంచర్ అయింది మేడం. కర్మ, ఇప్పుడు ఇది పంచర్ అవ్వాలా? చాందిని, నువ్వన్నట్టు నేను పైనుంచి దూకొచ్చాను. ఇంకా నీకు నా ప్రేమ మీద నమ్మకం కలగలేదా? ఎందుకు నువ్వు ఇలా లవ్ లవ్వని నా వెంట పడి తిరుగుతావు? నీకేం అర్హతుందని నన్ను లవ్ చేయమంటావు? నా గుండె పగిలింది, పది ముక్కలయ్యింది, ప్రతి ముక్కలో నువ్వే ప్రియా. నువ్వు లేని నా బ్రతుకు కొడిగట్టిన దీపాల కొండకి పోతుంది మళ్ళా. న
నా గుండె పగిలిందే పది ముక్కలైంది ప్రతి ముక్కలో నువ్వే ప్రియా నువ్వే నిన్న బ్రతుకు కొడిగట్టిన దీపంలా కొండకి పోతుంది మళ్ళా నా గుండె పగిలిందే పది ముక్కలైందే ప్రతి ముక్కలో నువ్వే ప్రియా నువ్వే నిన్న బ్రతుకు కొడిగట్టిన దీపంల కొండకి పోతుంది మళ్ళా మనసేమైపోయిందే నాయకుల పిడి బాకులేదే ఏదేదో ఊహించి నా గుండె పగలేసి నట్టేట నన్ను మూసిపోతే నులకనే బ్రతకలేనే నా గుండె పగిలిందే పది ముక్కలయ్యింది ప్రతి ముక్కలో నువ్వే ప్రియా నువ్వే నిన్న బ్రతుకు కొడిగట్టిన దీపంలా కొండకి పోతుంది మళ్ళా ఒకటైన జంట ఆ దేవుడే సాక్షి నిన్నే మనవాడి నేను పువ్వులో పెట్టుకుంటా ప్రాణంలా కాపాడుకుంటా నా గుండె పగిలింది పది ముఖమైంది ప్రతి ముఖలో నువ్వే ప్రియా నువ్వే నిన్న బ్రతుకు కొడిగట్టిన దీపంలా కొండకి పోతుంది మళ్ళా నా గుండె మగిలింది పది ముఖమైంది ప్రతి ముఖలో నువ్వే ప్రియా నువ్వే నిన్న బ్రతుకు కొడిగట్టిన దీపంలా కొండకి పోతుంది మళ్ళా అన్ని వదిలేశాన్ని నా చెయ్యి వదలద్దే నువ్వంటే నాకెంత పిచ్చే కను తెరవనంటావా కను మూసుకుంటానే కాదనికి నన్ను వదిలిపోకే కాదనికి నన్ను వదిలిపోకే నా గుండె పగిలింది పది ముక్కలైంది పది ముక్కల నాలే ప్రియా కొడిగట్టిన దీపంల కొండకి పోతుందే మళ్ళా సూర్యా చాన్ని yes this is very very bad this poor chap such a great director such a gentleman he's so much in love with you Why are you so stubborn with him? Shut up and get out of my house. What I do is none of your business. If you have so much of sympathy about that idiot, take him with you and do whatever you want. Channi, you're the number one heroine in this industry. Only because of Mr. Surya. So don't you ever forget your past. I say I don't have to take this bullshit from you. And I don't have to learn how to treat that irritating rascal. Now get out of my sight and get lost. It's easy 'cause you're beautiful and loving you is all I wanna do. Loving you.
నన్ను ముట్టుకునే అర్హత ఉంది. ఆ చాందిని ఒక్కదానికి. దట్ ఇస్ మై చాందిని. చాందిని, చాందిని. ఫూల్, వాట్ డు యు వాంట్ ఫ్రమ్ హర్? లవ్? డు యు నో వాట్ లవ్ ఇస్? యు కన్ఫ్యూజింగ్ ఇట్ ఫర్ సంథింగ్ ఎల్స్. ఫర్ సెక్స్. యువర్ అల్టిమేట్ ఎయిమ్ ఇస్ సెక్స్. కమ్ ఆన్. అమ్ ఐ నాట్ యాస్ బ్యూటిఫుల్ యాస్ చాందిని? కమ్ ఆన్. కమ్ ఆన్. నో. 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 This is not good. This is not good. What else is good? Going behind a girl like a dog in heat? Forgetting your career and becoming a chronic boozer for the sake of a girl? What you really need is an outlet for your pent-up emotions. Come on! Come on! No! Please! Shit! Same old Indians. Dirty Indian culture. Shut up, you dirty foreign girl! Don't ever dare to talk a single word about my country. What do you know about my love towards Chandri, I say? First of all, you know what love is? Chandri was the angel who taught me what love is. Love is acceptance. Accepting someone what they are. Without any conditions or rules or traditions for its continuity. Do you think I love Chandri because of external beauty? No, not at all. I would have loved her, even though she was the ugliest girl in this country. There is something called inner beauty, soul. Do you know soul? That is our culture. Marriage is a bond between two such souls and eternal love affair. Not a temporary physical attraction, I say. That is the reason you hardly find divorce cases in this country. Not like in your country, I say. Misunderstanding, divorce, marriage, divorce. That is, in your country, not in our country. Our culture is the richest culture in this world. Ah. ఈ తెల్లదొరసానికి ఇండియా గురించి ఏం తెలియదు అనుకుంట. ఇంకొకసారి నా చాందిని గురించి తప్పుగా మాట్లాడావు. నీ కోపాన్ని, పౌరుషాన్ని, తన స్వార్థం కోసం అలాంటి ఆర్టిస్టులు, అధికారులకి, రాజకీయ నాయకులకి తాచి బతికే నీ చాందిని మెచ్చు చూపించు. నాకు గతిపడడానికి కారణం ఎవరనుకుంటున్నావు? నీ చాందిని.